రాష్ట్ర ప్రభుత్వం మీద తెలుగుదేశం పార్టీ వారు విమర్శలన్నింటికీ అధ్యక్ష సమాధానంగా నేను నేరుగా వాళ్ళని ఒక ప్రశ్న అడగదలుచుకున్నాను అధ్యక్ష ఈ రాష్ట్ర ప్రజలకు చంద్రబాబు నాయుడు గారు చేసిన మేలేమిటి అని అడగదలుచుకున్నాను అధ్యక్ష. ఎందుకనంటే ఆయన ప్రభుత్వ పరిపాలన చూశారు, ప్రజలందరూ చూశారు. 5 సంవత్సరాలు ఆయన పరిపాలన చూశాక ఎన్నికలు వచ్చిన తర్వాత ప్రజలే తీర్పునిస్తూ ఓటేశారు అధ్యక్ష. చంద్రబాబు నాయుడు గారి పరిపాలన 5 సంవత్సరాల పాటు చూసిన పిమ్మట అధ్యక్ష, నేను ఇవాళ చంద్రబాబు నాయుడు గారి పరిపాలన అయిపోయింది, మన ప్రభుత్వం వచ్చింది. ఇవాళ నేను చంద్రబాబు నాయుడు గారు ఇవాళకి అధ్యక్ష చంద్రబాబు గారు పేరు చెప్తే గుర్తుకు వచ్చే కనీసం ఒక్క సంక్షేమ పథకమైనా ఒక్కటంటే ఒకటైనా ఉందని అడుగుతా ఉన్నాను అధ్యక్ష. ఒక్కటంటే ఒకటి కూడా కనీసం ఆయన ఓన్ చేసుకునేదానికి ఏదైనా ఒక్కటన్నా ఒకటగా నేను ఫలానా చేశాను అని చెప్పుకునే ఒక పథకమన్నా ఉందండి. అధ్యక్ష, ఇప్పుడు మా సభ్యులందరూ కూడా అన్నారు అధ్యక్ష, ఆయన పేరు చెప్తే ఒక పథకం మాత్రం, ఒక స్కీమ్ మాత్రం బాగా గుర్తుకొస్తుంది. ఆ స్కీమ్ ఏమిటి అని చెప్పి నేను చెప్పక మునిపే అందరూ కూడా వెన్నుపోటు అనే పథకం, వెన్నుపోటు అనే స్కీమ్ గుర్తుకొస్తుందని చెప్తా ఉన్నారు అధ్యక్ష.